మనకి తేపు ఎలా వస్తుంది, దాన్ని వైద్య పరిభాషలో ఏమంటారో ఇప్పుడు మనం తెలుసుకుందాం. మనకు తేపు అనేది మరి ఎలా వస్తుందో ఇప్పుడు మనం తెలుసుకుందాం. నీకు తేపు ఎలా వస్తుంది అని ఒక పెద్ద మనిషిని మనం అడిగినప్పుడు ఆయనకి తెలియక బెక్కమొఖం వేస్తాడు. అదే తెలివైన పెద్ద మనిషిని అడిగినప్పుడు నేను బాగా తిన్నాను కాబట్టి తేపు వస్తుంది, నీకేంది అభ్యంతరం అని ఎదురు క్వశ్చన్ వేస్తాడు. నేను బాగా తిన్నాను కాబట్టి తేపు వస్తుంది, అయితే నీకేంది అభ్యంతరం అని ఆ తెలియగల మనిషి అన్నాడు. అయితే ఇది మన నోటి ద్వారా గాలి అనేది ఆహార నాళిక నుంచి జీర్ణాశయంలోకి వెళ్తుంది. వెళ్ళిన తర్వాత ఆ జీర్ణాశయంలో ఫ్లాటస్ అనే వాయువు ఉంటుంది. మనం ఏదైనా ఆహారం తిన్నప్పుడు, ఏదైనా ద్రవ పదార్థాలు తిన్నప్పుడు ఆ గాలి అనేది పైకి ఎగదంతుంది. ఎగదనినప్పుడు అక్కడ ఉన్న వాయువు, ఫ్లాటస్ అనే వాయువు మనం నోటి ద్వారా పీల్చిన గాలి రెండు కలిసి మన నోటి ద్వారా బయటకు వస్తుంది. దీన్నే త్రేపులు అంటారు. దీన్ని వైద్య పరిభాషలో ఏరోఫేజియా అంటారు. ఇది మన తేపు యొక్క కథ. థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్ అండ్ లైక్. థ్యాంక్ యూ.